日里天龙捉牢许新丰，造得我东海乱哄哄。海龙不能敌天龙，劝大王仙女结亲去拉拢。急忙忙，打扫田国人归兵，吩咐过要恩宠。好得天龙心欢喜，从今后地上天庭，有是悟空，有是悟空，有是悟空。 你敢讲？妖精的鬼怪，天龙殿下，你在东海大门。 好，我这里一切准备停当，就等贵客来了，待我去禀明大王。姑爷相迎。 是。快来！ 何事这等慌张？ 弟弟，你来看，外面真热闹，吹更的、歌舞的都齐了。 却是为何？ 还不是为了那天龙。天龙入海来挑衅，捉我姐妹伤我兵，父王他却有权势不抗争，反将皇帝当贵宾。水晶宫，水晶宫，生过气，听说是要引恶龙进迎亲。 哎，这当是嘞，你是怎么会知道的？ 方才我在殿外游玩，见鬼丞相在忙碌张罗，问出来的。他还说父王要将姐姐，这 怎么样？ 要将姐姐许配那天龙。 那天龙骄横无知又残忍，这个是害早闻名。难道是父王魂魄失志间，要将女儿去卖给人？恶龙岂是终身伴？ 姐姐，他是那天龙来了，怎么办呢？ 妹妹，那后宫的命我把自己定。 快走！海营迎贵客， 得罪殿下莫见怪。 天上地下人稀少，前有不孝休他。 多谢殿下开恩，多谢拜堂。 殿下仁惠，罪过不怕。我大王愿献公主，结亲定家。 怎么，婚事答应了？ 若不厌弃愿高攀，葬与琼莲陪殿下。 琼莲？琼莲公主貌似花，这话实是有罪呀。若与殿下来匹配，定叫天庭传佳话。 好，如此就请琼莲公主一见。 对对对对对，天龙殿下驾临，公主理该出来相见呐。 传旨王妃和公主出宫见礼。 是。 啊，殿下请。 大王命王妃公主出殿。这就是我未来的夫人吗？ 哎呀， 谁是你的夫人？ 殿下弄错了。 哦，弄错了？哎，不要紧，哎，不要紧。 殿下，大王许配的是大公主琼莲，这是二公主碧莲呐。 是，只因我不见琼莲公主。 琼莲身子不适。 啊，老龙， 殿下， 难道你许婚竟无诚意？ 寡人诚欲许婚，绝无二心。 既然如此，就请琼莲公主一见。 王妃。 大王，琼莲实是有病。 哎，寡人并未听说琼莲有病，怎可任性？碧莲，快去唤你姐姐来见。 我不去。 快去。 大王，你当真将琼莲许配？ 是啊，你就等着做一个现成的岳母就是了。 大王，天龙为非作歹，四海皆知，万望大王三思。 女儿的婚事自有寡人做主，你不用多管。 要是我不答应，只怕你这岳父也做不成。我姐姐她来了。琼莲，你为何如此打扮？ 这就是琼莲公主嘛。妙啊！琼莲是婚不是千万不得，你现在更是只有美。我平日里看惯了浓妆艳女，是这样也有风韵更是美。哈哈哈！哦，哈哈哈哈哈！恩恩爱爱夫妻。来来，今日里亲亲饮几杯。 哈哈哈哈哈哈！ 天龙殿下，卿王真荣幸。 啊，殿下，请来饮酒啊。 殿下，请饮酒。 啊，哈哈哈哈哈哈！ 人不识字千杯少，小婿拜见岳父岳母。 贤婿少礼，少礼。 是啊。群莲，你是我龙宫长公主，不明大事，岂能如此差生？ 啊啊！老老， 殿下， 难道你竟敢拉婚不成？ 殿下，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 寡人曾许婚，怎会图啦？殿下， 请放心，尽管饮酒。 父王，这婚事女儿万万不能从命。 琼莲，琼莲。天龙显赫有名气，天庭贵胄是玉帝，他年轻貌美武艺高，全都四大才不具。这样的女婿何处寻？婚姻又不是意。 空有一副好华皮，心直骄傲蛮无理，全都是他何足惧，还不愿与他成夫妻。 你休看此王太无礼，难道这金銮护短啥是非？ 父王是东海之王，有尊严，他不该趋炎附势把头低。 不是。 女儿之言有道理，我难将天龙做家婿。 老王， 殿下， 这婚事究竟是否？ 殿下放心，一切自有寡人做主。 啊，我 哎，天龙四大才官亲，寡人出言非儿戏，婚事一定难改变。 父王， 休得多言。 好，我就去。姐姐，你不要总为婚事担愁。啊，我陪你再到那边去玩上一会。是琴声，姐姐，你呀，我还想陪你游玩，见你们，谁知你听琴听得笑盈盈，看起来这琴声比我更有样。莫非来是神仙琴？琴声音乐来自人世间。姐姐，你平时弹得一手好琴，想不到这人世间也有高手。半个今晚不在人间，我们龙宫岂能相比？姐姐，我们何不瞒过父王，悄悄地到人间去玩上一回？啊，好啊。姐姐，悄悄出海，人间听琴去散心。请人出门去取经，那么回来不穷。要回来。 咦，张秀才天天这个时候总要弹琴，今天为什么不闻琴声？哦，莫非他在作画、作诗？哈哈哈哈哈！这几天有了这个张秀才做客，我这什么事倒是热闹得多了。 什么是长安风浪东海滨，清凉境界月里春，庙前人落西堂客少，只有御笔花上登门。前几天来了个女婿张秀才啊，家住庙堂读书啊，问每日里论诗弄琴说古今，还会吹箫讲经。与我和尚谈得拢，就连那庙里的人们笑出声啊，笑出声啊。哈哈哈哈。 老和尚，你回来了。 哦，秀才的琴声，莫非他在作画作诗？ 我家相公啊，喏，你认认我的手瞧，他在那边啊，对着大海用功呢。 对着大海用功？ 我家相公啊，今天又新谱了个曲子，叫，哦，叫《鱼龙出海曲》。刚才还试弹了一回，说是极为不好，所以呀，都到那边去苦心推敲去了。 唉，他整天画呀、想呀、弹呀、写呀，他不要变成个傻相公了。我去叫他回来。 哦，老夫人，不要去。我家相公啊，就是这个傻脾气。刚才他还吩咐我，把琴放在窗前，说是闻起炉香，等他改好曲子，还要临窗临海试弹一番。 好，那我就不去打扰他了，让他快些把新曲谱出来，我老和尚也要一饱耳福呢。老夫人真有趣。得的情深，莫非就是从这里来的？姐姐，你平时弹得一手好琴，今日有此名气，何不进去弹上几曲听听？啊，怎奈房中无人，只怕不妥。机会难得，不妨事的，快去吧。真是一张好琴。待我将方才听得的曲子，再默弹一番。是什么人在打我家相公的琴？是两个女的。相公，相公。相公，休要出声，仔细听琴。这分明是我识破的鱼龙曲，却为何竟在带着新客仔下楼，实在我琴书会读却未终，他竟然信手拈来天衣无缝。我知道自己一曲双鹦歌，难道是高山流水竟相逢？哎呀，真是难得的知音，待我上前拜见。哎呀，想不到竟是个女子，这叫小生如何上前说话呢？ 张秀才。 长老。 老方丈，你看他们 啊，是他姊妹二个。哎呀，你们…… 小女子拜佛。 小女子拜佛。二位女菩萨，这位秀才在此做客，这几天庙里没有香火，请回去吧。 我们不是来烧香的，我们是为听琴而来的。 哦，相公，他们是来听琴的。 老方丈，我们游玩一会就回去的，不妨事，你只管念你的经去。 哈哈哈哈哈哈！好好好，我不管你们的事。喜东，他们要弹琴，你就随我回去吧。啊，哈哈哈哈。 这位秀才，请来见礼。 哦，还礼。 秀才，请坐。哎呀，你这秀才好不道理，我姐姐请你坐，你怎么不理不睬的呀？ 请坐， 请坐。我问秀才，这绿衣的可是你的？ 正是。 那方才弹琴的也是你吗？ 便是。 我姊妹适才听得琴声，是她的琴音而来的。秀才不在，我冒昧借琴一弹，但勿见怪。 哪里？ 秀才琴艺高超，构思奇特，令人倾慕。 惭愧。 哎呀，你怎么老是低着头，只讲两个字，你就不会多讲一些吗？ 这，哎呀。平日里既然女儿大言讲，逼得我手足无措心难跳。 见秀才出错。听说习惯他为秀才。 小姐有话请讲。 请问秀才，尊姓大名，故居何处？家中还有什么人？今年几岁了？因何到此？妹妹，本不如花，秀才请讲啊。 小姐，小生姓张名玉，字伯腾，原是潮州临安人，父兄嫂弟三双亲，年过上官受清贫，习艺科场立功名，飘游四方求学问。 姐姐，这秀才倒是个高雅的人。 可不敢问小姐是谁家千金，府居何处？ 说出来，只怕你要吓一跳，我们是龙。妹妹，休得胡说啊！我不说，就让姐姐替秀才去讲吧，我独自游玩去了。姐姐，我起来啊。啊，他调皮惯了，不用管他。张秀才，我家是海滨六铺村。 六铺村。 童年化名罗子兴。 罗子兴。 我姊妹相依同双亲，不染女红戏弄清。实在是一片心声将我引，寻隐前来到二天。心间铭记我情难尽，啼笑大方堂两厅。 哎呀，小姐是哪里话来？你不问强记在四面，衣锦不问影里行，我心却梦中西游记，却是张仪传心声。小姐呀，我情结飘零秋不春，三山五岳百思情，今日里何因得逢雨中阴，我愿伴小姐作诗章。 这些是何等大？前面我初逢迎来迷离间，终于你须在下比拼命，什么夫妻人心中高兴，一时忘言，望请小姐见谅。 秀才不必介意。 小姐，可否将方才苏弹之曲再试弹一遍，让张御也可洗耳恭听。 那原是秀才新曲，我信手摇跃，听者有失乱意，怎敢请秀才指 正？小姐过谦了。小姐，请。 秀才失礼。 小姐。张秀才。大公子慢点，大王来了。 公子，大王进来了。 琼英，你好大胆！应聘实情在今天，你临危岂可少检点？等得你出海游玩在日前，莫非你今天也要人间？ 我誓死绝不假天龙，方求父王将儿怜。为父之命你敢违抗？难道你人间必有脸？ 不用你管。我强权何时而不屈，富贵荣华而不见。长久之计共百年，甘愿受苦在人间。 你大胆！张秀才。张秀才。 哦，长老。 秀才，你在这海边等了一天，实在是辛苦了。此刻炎凉似水，还是回庙里早些睡吧。 不，小姐要我在此等候，我要在此恭候小姐到来。 相公，天色已晚，那小姐一定不会来了。 小姐有约在先，岂会失信于我？ 哦，秀才，你可知道那小姐她是何等样人？ 张瑜岂会不知？她就是龙府千金。 龙府千金？你呀，还是和我和尚来下棋消遣吧。 小姐要我8月15一定到此，临行之时还赠我娇小魄一方，岂会骗我？ 哎呀呀呀呀呀，这个龙女当真的死了。啊，秀才，这娇小魄倒是难得的好东西，你可知道她送给你是什么用意呀？ 小姐与我谈得投机，愿做朋友，故而赠魄留念。 哈哈哈哈哈哈！你呀，真是个傻秀才。 长老，这是何意？ 你说那龙府千金一定会来，那你就等她来了，你自会明白。我和尚啊，不来管你们的俗事。哈哈哈哈哈！ 相公，老和尚讲什么啊？ 哦，喜童，相公有事，你先去睡吧。 相公，你不说，我去问老和尚去。我喜童啊，也不来管你们的俗事。 小姐呀，小姐，你怎么还不来呀？我日出等到月隐啊，须儿两边了海滩地，好容易盼得月圆相离，为什么不问青罗把心离？我怎说一个这个恨？小姐来了。细思量，长老之言难还你。为什么他笑我是个傻秀才？为什么他问我人魄是何意？英雄相貌在眼前，他淳朴之情我难忘记。他要我上坡莫相欺，他要我游园再见期。他声声叮咛也真切，他依依惜别不让移。莫非他淳朴有心换身衣？莫非他言话有因把情寄？对，一定是的。一定是的。张宇呀，张宇，你当真的好傻耶。多年来，我孤独一个飘四方，空谷未闻有郎乡，都只为知音未得情难通，因此啊，我年过十八未见望。我以为风流韵事未过瘾，几曾想意外奇缘从天降，前日里这道新逢知音早是张，今日里我定要当面问对上，绝不再做傻秀才。等他到来，我要越言越相似，同前往。张秀才。 小姐来了。 张秀才，你不要弄错了，我不是琼莲，是碧莲。 是你。 秀才，你不用找了，我姐姐她没有来。 怎么她？ 她叫我给你送信来的。 送信？ 张秀才，实言相告休惊慌，我姐妹可是人间有红妆。 你们是？ 珍藏在水晶宫中龙王家。 你们是龙女？哎呀呀呀，琼莲啊，琼莲，既然千万有别，你又何必人破我啊？ 秀才，姐姐。你一片深情在肝上。自为知己死不惜，我救你出海白龙工厂。 张秀才，你不能跳，当心淹死。 为救琼林，我也顾不得了。 张秀才，你若死了，又怎能见我姐姐？ 这。茫茫弱水三千丈，我凡人怎能入黄杨？哎呀，琼林啊！ 有了，张秀才。叫小婆，本是龙宫不嫁吧。风尘乱来下身凉，有功不为上毛发，十岁不为十衣裳，有志高望不用愁，管教啊，汹涌海棠把路长。 此言当真？ 当真。 如此琼林，早有来意。啊，相公，相公，你要爱我的相公，你要爱我的相公。 夜叉将军，丞相有何吩咐？哪里来的圣人气？ 有个秀才方才过去。 哎，凡夫俗子怎能识海？ 那秀才有龙宫娇小白在手，分手而进，无论是非，两肋不是一个情场秀才。 哎呀呀呀呀！想那娇小婆，此乃是我后宫之宝。秀才，哎，又是今天前来。这，莫非此事与公主有关？夜叉将军， 在。 你赶快追上前去。 是。 慢，附耳过来。公主把婚讨，又来秀才郎，天龙十番。里，龙宫要遭殃。哎呀，龙宫要遭殃，我是一个锦囊妙计。藏一藏龙凤呈祥，嘿嘿嘿嘿。殿下，殿下， 闻得琼莲公主拒不从婚，竟想剑道成奸。 是。 哼！东海龙宫你为王，行云破雨有归航。养女不教该何罪，偏要害为亲王。杀官将我天龙起，准备着水晶宫中把爱转藏。 殿下息怒，殿下息怒。 婢女无知罪难当，你将她严加管教寻归章，叫人从中发苦药，她定能革面还心肠。 这官司 凭你一手岂能免？ 对对对对，殿下，你只管放心。你只管自己进去，吹吹打打，打打吹吹做新郎。 哈哈哈哈哈！哈哈哈哈！ 想是那人杰秀才，将那夜叉将军请来了。 什么人杰秀才，请他作甚？ 莫非是为琼莲公主而来呀？ 啊！好大胆的顽夫，如此我来对付他。 哎，殿下，哈哈，喜事当前，哎，凡事要讨个吉利，以老臣之见，何不恩惠并施？ 殿下，丞相之计不妨一试，便宜了那事。 丞相就照计行事。 不许乱说。见大王。 我不要见什么大王，我要到鲛人洞去。 是个娘娘乱唱啊！ 你们如此无礼，怎太岂有此理！ 这位人杰秀才，既到龙宫就是贵客，我们大王有请。 啊，秀才。 秀才，快来见过大王。 张宇见过大王。 秀才少礼。 大王，一定要张宇来见，不知为了何事？ 寡人这海国龙宫，不是凡夫俗子能到。秀才今日到来，寡人岂能怠慢？自当请来相见。秀才请坐。 秀才请坐。 谢坐。 敢问张秀才来到龙宫，不知有何见教啊？ 这，是小生不能实言相告，望求大王放我自去。张秀才，这龙宫不比人间，你若是去，只怕要度日迷津。 小生自有分水之日。 分水之日从何而来？ 这， 本得秀才身上一方娇小符。 这个， 娇小符，乃是我龙宫之宝，秀才从何而得？ 莫非是群丽公主所赠？ 难道你是为公主而来？ 既然知道，我也不必隐瞒。闻得大王将群丽公主囚在蛟城洞内受苦，不知可有此事？ 龙宫之事，何劳秀才过问？ 大王，群丽魂魄留情，约张宇今日再见。望求大王念在骨肉之情，就成全她的心愿了吧。 真是岂有此理！ 哼！说什么群丽魂魄两情牵，千万种法魂难连。群丽已是天龙符，岂能与你再相见？寡人宽宥不累你，且任你明日之后，自去已经返人间。 秀才你来看，明日之后假连城，怎样的美事无此情？太谢大王仁德。 免，丞相替孤来助意。 还不快走！ 请。 不，知音难得，何惧千万路难行。明珠见火，也难动张宇一颗心。 哼！群丽是龙宫贵族非凡品，岂能假你？凡夫俗子穷书生，你若是不识抬举，抬举谁？休怪我天龙难容情。 东海岸边月为明，娇小徒儿为媒证。这权势难得穷理心，我还是低头万不能。 哎呀，无言。自古婚姻无母定，娇小符岂能作媒证？ 人间难得遇知音，我誓与穷理共死生。 那么休想天无容，独立龙宫的难保命。 独挂口实枉费心，蛟城洞中去把穷理寻。蒙寡人的小狂生，好一层珠的官场真，替孤去为娇小符。 你当我心不欺男人，强权怎能将我屈？珍宝岂能将我赢？生死何报岂在心？当真的真是我难消恨。 啊，你大胆！当真明知如何生，岂容你狂妄闹龙庭？来呀！这门口势大力风，还有大王的人间出不去的。是。岂能带酒天龙府，倘若是张无缘再相见。只能够叫人同中千年万载。大公子，天龙殿下快点来了，殿下请。 容易。啊，贵丞相，把实情告诉他吧。 是。大公子，实话告诉你吧，凡夫张宇擅闯龙宫，触犯海规，奉大王之命，已将他镇在礁石之中。你可曾看见洞内这些蛟人，洞外这些礁石？ 洞内蛟人，洞外礁石。 他们是自作想好白费心，被龙王压在海底受苦刑，那女的洞内化蛟人，千年万载永生。 千年万载永生，朝朝暮暮为之魂。 男的洞外长相对，化作礁石千年万载海底人。 长相对，难相违，苦苦凝止血泪。怪不得蛟人洞外礁石等你，却换来尽是有情人。恨父王心太狠，你们放开他！你们放开他！ 胆大张宇，竟敢擅闯龙宫，顶撞龙王，欺我天龙，罪该万死。不过，我天龙倒有好生之德，只要公子断绝万言，欢欢喜喜在待我同王天林小桥相弄，我可以做主，将张宇绑回人间。 大公子，如今东海之事，天龙殿下说了就说，你要三思啊。 啊？ 殿下，大公子聪明绝顶，你就容他想上片刻。 好，就再等一个时辰，等候公子的佳音。 大公子，一个时辰以后，那张宇就要化成礁石了。 哈哈哈哈哈哈！ 红莲，红莲，你在哪里？你快出来与我见上一面。 我在礁石洞里。 礁石洞，我怎么看不见你？ 这洞口四面无火，我无法出洞。张郎，你怎么样了？ 我两足好似钉在海底，无法行动。 张郎，想不到从我自己安度天。 只闻声音甚难见。 张郎，你不该冒船来说服，祸到临头真可惜。 我闻凶星欲救琼莲把海闯，想不到幸福被抢甚难见。 张郎，你曾经与有份情谊，今日遭难问琼莲，我却不能害你葬海底，曾说假天龙要救张郎从青天。 只为我违心认作假天龙，我岂能安心苟活在人间？只要你琼莲情意真，我为之也何惜将好英高。他不负天庭玉帝官，上天入地任逍遥。你父王见他一惧三分，求求他，成全你俩百年好。 无奈张郎已经化成蛟人了。父后，这如何是好？ 这就难了。 父后，你要救他一命。 要救他？不， 父后。 君令，非是为娘不救，只是这解救之法，你也非同小可。 张郎是女儿所爱，纵然千难万险也要救他。 父后，你快救救秀才吧。你父将身化蛟人，唯有我终身之宝能解放，只有杀出关襄子，方能够重还人生相救帮。 关襄子， 姐姐，姐姐。关襄子是命啊，这子不能上天家，不能化成鹰，这王室家，轻易岂能将子杀？关襄子是命啊，血缘连通难分。为救张郎，粉身碎骨也甘愿，何惜关襄把子杀。原来人痛将子分。相公，你到底还是活着，还是死了？我个相公啊！相公啊！好多个家属18字，我轻轻来读书，忽然冒出个寡女子，和尚说她是龙公子，龙公子害了相公入了此，跳海不知为何事。眼看着这大海汹涌浪涛掀啊，相公你不为求生要淹死，倘若你一去不回遭了祸，偏向我西东没法子，可相公来不知，我还是跟到与龙宫与相公生死在一处。相公哎，相公啊，相公啊。 哎，西东，你要做什么啊？ 我要到龙宫去寻找相公。 哎呀呀呀呀呀！你是个凡人，怎能去得龙宫？ 我家相公也是凡人，怎是也到龙宫去了？你骗人，你骗人！ 阿弥陀佛，和尚骗人是罪过的。你相公啊，他藏在龙宫现招摇。 我相公被害了？ 他刚才九死一生回船嘛。 哦，我相公又回来了。 就在他匆匆辞别，又要走，几经西东去征银章。 我相公要到哪里去？ 他说到蓬莱岛上去求仙。 蓬莱岛求仙？ 他要求公主降龙王。 哎呀，老和尚，你讲什么？我越听越糊涂了。 秀才急着要走，等着你去有话吩咐，你快随我来吧。 哦。中。绵绵，思之何里梦缘纷纷，似梦似真，心黄昏。往事历历浮现。曾记得窗前调颜和，青春也相对饮，心相连。今去台湾论丹青，谈笑风生把诗临。他临行残破情无言，恨我未见生意在当面。只盼着一愿佳节早来临，谁料想此心未托人难见。秋莲，秋莲，秋莲，你为我归万千条，早进去。你为我叫人洞中把苦人，你为我忍痛杀身，含笑之。秋莲，你怎让我求得仙人将你的救？千难万险不回头，不到蓬莱誓不休。无两枪。分离。往前走。我只身在何方？这里是什么地方？ 阆苑仙境。 离凤台岛还有多少路程？38000 里。我不管你们什么阆苑仙境。抢观音，红儿坐在张宝天。 我的是那秀才，就先回来说中意。 大王，大王，不得了，不得了啊！ 丞相为何如此狼狈？ 哎呀，大王！ 国家还是自己，老臣家靠毛衣， 他还大同行见，才子张宇，转眼张宇，转眼。 那秀才张宇，他说了些什么？ 他说，八宝在无边，只害说穷脸。不见公子要将我开山之官荣空刀他，翻了天，翻了天。 哎呀，张宇之害太狂妄，他何来先日欺孤王？ 孤王。看来那秀才来的非寻常，只得我海水滚滚落千丈，倘若只得龙公道，你东海何处再为王？ 哎呀，王妃。 大王，那张宇之害，有相依，群言群言不肯当。大王你为报龙宫，你虽弱，也只有送你赔礼到东堂。 要放穷脸，天龙才子怎肯放？ 不放群言，眼看龙宫又怎样？ 哎呀，天龙是龙宫正在做新郎，张宇是只害人祸难抵挡。哎呀，左也难来，右也难。急得寡人无主张。 大王，天龙殿下来了。哦。 殿下有何？ 海水逼问，臣奉张宇所为。 真是不知殿下何意救我。 哼！张宇他胆敢之害心不到，要说穷脸枉徒劳。乾坤我要见天兵先生为。此一番定叫他粉身碎骨命难保。 这就好了，我龙宫全仗殿下得救了。 还望殿下赶快让那张宇立即歇火。 好，待我马上出海去，洗去天龙之罪，灭那之害之祸。我将张宇处刑不平，我誓不罢休。相公，神火灭了。相公，哎呀，相公，相公，你看。这里心惶惶。岂敢信素月难上房。 哈哈哈哈哈哈！张女，犯妇如此太猖狂，奸官之害害我王，水晶宫如今随我掌，你飞蛾扑火自去吧，自去吧！ 相公。哎呀！哎呀，这是！啊！哎呀！ 哎呀，相公，天上烧得龙官了。 好啊，这个的法宝果然厉害。启东，你赶快去，知道龙王一定要将琼丽公主送出海来。 是。秀才，不要再煮了，你看，这海水快要将你煮干了。 我们就是要煮干海水，使得那乌龟呀、鲭鱼、壁虎蟹、老龙、小龙统统逃出来。 秀才，你就看在我和尚的份上，赶快熄火，我还要替你做媒呢。 小僧无有长老做媒。 你这个媒人啊，只有我和尚能做。 这是何意？ 你烧死了天龙，使得龙宫处处冒烟，彻夜奔逃。那龙王走投无路，只得将琼丽公主送出海了。 长老，此言当真？ 张秀才，我们大王经皇帝相劝，已知错悔改，答应放出琼丽公主，请秀才先行熄火。大王亲自将琼丽公主送出海来，与秀才完婚。 启东，我们就先行熄火。 是。 你赶快回去告诉龙王，即刻将琼丽公主送出海来，咱们永不见期望。 是。 秀才，你就在此等候，我和尚去做红娘，这什么事就全当西厢。启东，快随我回去，将喜事准备停当。琼莲公主一来就拜堂成亲，送入洞房。 好，好，好，老和尚想得真周到。快走， 好，好，好。 快走，快走。 琼莲啊，琼莲，今天总算才能重会知音，如愿以偿了。送大姐完婚，因你还有姑爷之身，不必琼莲来了。张秀才，现在你冒犯了秀才，都怪那天龙师爷鬼相奸诈。如今鬼成相，就请秀才发落。 秀才饶命，秀才饶命！ 只要你知错认罪，真诚悔改，张宇不究其亡，还是由你龙宫处置。 大王，秀才宽宏大量。哼，你这个老混蛋！从今后，得罪官者逐出宫，啥把事去都被我记，说人千代。就是你为他指配的群英姐。姐姐她为救你舍家换下子，不能够再化成人，心悲凄。 红莲。 莫悲凄，心未平，今日重逢非容易，愿子夜分愁容，你理应开颜欢喜。 三官你为我指配有恩义，怎奈我自残形骸难配你。永远子夜休再提，休再唤我娇笑。临湘城间觅娇妻。 你是我知音，心难离，你为我深知恩无比。人间虽多红粉女，世间难得一知己。纵然你难化成人，何足道，心事担当不能弃。 怎奈我自今之后水中居，岂能够连累张郎招得你？娇笑可留情，我为何须 昔日纵有相随，只因契可分开，怕什么不义，顾什么隐晦？只与你曾经海底生死相随，永不离。琼英，你若回去，我就跟你入海。 不，张英，请你。贤弟娘，新春以前停止争，今日里重交群英，化成银。在天天这个时候总要弹琴，今天为什么不闻琴声？哦，莫非他在作画作诗？哈哈哈哈哈！这几天有了这个张秀才做客，我这什么事倒是热闹得多了啊。什么是长安风浪东海边，清凉境界月里春，庙前人乐西行客少，只有有壁花上灯门。前几天来了个女婿张秀才啊，家住庙堂读书啊文，每日里论诗弄琴说古今，还会吹箫讲经。与我上谈得拢，就连那庙里的人们笑出声啊，笑出声啊。哈哈哈哈！ 老和尚，你回来了。 哦，喜童，此刻不见秀才的琴声，莫非他在作画作诗？ 我家相公啊，喏，你认认我的手瞧，他在那边啊，对着大海用功呢。 对着大海用功？ 我家相公啊，今天又新谱了个曲子，叫，哦，叫《鱼龙出海曲》。刚才还试弹了一回，说是极为不好，所以呀，倒到那边去苦心推敲去了。 唉，他整天画呀、想呀、弹呀、写呀，怕不要变成个傻相公了。我去叫他回来。 哦，老和尚，不要去。我家相公啊，就是这个傻脾气。刚才他还吩咐我，把琴放在窗前，说是闻起炉香，等他改好曲子，还要临窗临海试弹一番。 好，那我就不去打扰他了，让他快些把新曲谱出来，我老和尚也要一饱耳福呢。老和尚真有趣。 贤妹。鸾凤。黑龙不能敌铁笼，劝大王仙女结亲去拉拢。急忙忙，打扫殿阁迎贵宾，吩咐歌舞要恩宠。讨得铁笼心欢喜，从今后地上天庭，有恃无恐，有恃无恐，有恃无恐。 你敢讲，邀请的贵客天龙殿下，已在东海大门。 好，我这里一切准备停当，就等贵客来了，待我去禀明大王。姑爷相迎。 是。 快来！ 何事这等慌张？ 姐姐，你来看，外面真热闹，吹钢的、歌舞的都齐了。 啊，却是为何？ 还不是为了那天龙。天龙入海来挑衅，捉我姐妹伤我兵，父王他确有权势不抗争，反将王爷当贵宾。水晶宫，水晶飞过。生过气，听说是要迎恶龙结姻亲。 有这等事来，你是怎么会知道的？ 方才我在殿外游玩，见贵丞相在忙碌账目，问出来的。他还说父王要将姐姐， 这怎么样？ 要将姐姐许配那天龙。 那天龙骄横无知又残忍，这四海早闻名。难道是父王魂魁失志间，要将女儿去卖给人？恶龙岂是终身伴？ 姐姐，他是那天龙来了，怎么办呢？ 妹妹，那后宫的命我把主意定。 快走了。人稀少。前有愚孝修堂。 多谢殿下海涵，多谢海涵。殿下仁惠，谁不怕？ 我大王 愿献公主，结亲定家。 怎么，婚事答应了？ 若不厌弃愿高攀，葬于琼莲。 王是东海之王，有尊严，大可该趋炎附势把头低。 是。 女儿之言有道理，我难将天龙作家戏。 老王，殿下， 这婚事究竟是否？ 殿下放心，一切自有寡人做主。 啊， 哎，天龙四大在观棋，寡人出言非儿戏，婚事一定难改变。 父王， 休得多言。 好，我就去实践定亲家戏。 兄弟贤婿。 哈哈哈哈。舅啊，不在人间，我们龙宫岂能相比？ 姐姐，我们何不瞒过父王，悄悄地到人间去玩上一回？啊，好啊！姐姐，悄悄出海，人间静静去散心。姐姐，你看，琴。 我们方才听得的琴声，莫非就是从这里来的？今日这新客是相龙，实在我琴书会读却未中，他竟然信手拈来天衣无缝。我知道自己一曲双鹦歌，难道是高山流水？ 殿下。 红莲。 红莲公子貌似花，这话实是有才呀。若与殿下来匹配，定叫天庭传佳话。 好，如此就请红莲公子一见。 对对对对对，天龙殿下驾临，公子理该出来相见呐。 传旨王妃和公子出宫见礼。 是。 啊，殿下请。 大王命王妃公子出见。这就是我聘来的夫人吗？ 哎呀， 谁是你的夫人？ 殿下弄错了。 哦，弄错了？哎，不要紧，哎，不要紧。 殿下，大王许配的是大公子琼莲，这是二公主碧莲呐。 是，为何不见琼莲公主？ 琼莲身子不适。 啊，老龙， 殿下， 难道你许婚竟无诚意？ 寡人曾欲许婚，绝无二心。 既然如此，就请琼莲公主一见。 王妃。 大王，琼莲实是有病。 哎，寡人并未听说琼莲有病，怎可任性？碧莲，快去唤你姐姐来见。 我不去。 快去。 大王，你当真将琼莲许配？ 是啊，你就等着做一个现成的岳母就是了。 大王，天龙为非作歹，四海皆知，万望大王三思。 女儿的婚事自有寡人做主，你不用多管。 要是我不答应，只怕你这岳父也做不成。我姐姐她来了。 琼莲，你为何如此打扮？ 这就是琼莲公主嘛。妙啊！见红颜，是恨不是千万不得，你现在更显自由美。我平日里看惯了浓妆艳女，是这样也有风韵更如来。哈哈哈！哦，哈哈哈哈哈！我害羞放大胆，我与你血缘有份来相会。从今后恩恩爱爱夫妻爱，东宫长公主，婚姻大事，岂能如此差生？ 啊啊！老老，殿下， 难道你竟敢赖婚不成？ 殿下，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 寡人曾许婚，怎会拖拉？殿下，请放心，请放心。 父王，这婚事女儿万万不能从命。 琼英，琼英。